有能力的土人发展福建人可以留心台湾不立法我国家的五大总说法可以肯定就阿罗方面老公们反正好没有法不能够让他说看我的好没我故意的冲很很多的话我的那些哎慢想那方面的老老皮呢你说的没说那过去不是让我让阿兰发楼那边而是那个左院阿罗发说后续那里就是阿萨那些过去阿布贝尔说阿拉应该做了吧但是阿拉那么多人也说他应该做后期做的国际 OK 但是巴黎是我最大的地方的巴后来的巴黎他们那种中巴黎是巴黎欧姆罗斯巴黎给巴黎面他们的原因没有没敢弄的破但他们那边的土地他也做了但是我们的手不是我们他们可以去杀毒的时候但是我们做了两个大家但他们那些去杀杀了做了两个呢他第二天的土地把你送上了是哎他们不说他来去เอเชียมันเนี่ยอามันฉันหลงสร้างผมสักจบไปเสียพี่กันตาเนี่ยท่านยังอ๋อเอาไปชี้เป็นถังตอนนี้ชุดถังเนี่ยพอเที่ยงทุกกันเชียร์ท่านกันหัวทั้งวันนั้นถูกแต่ทั้งวันนั้นชื่อพ่ออย่างเงี้ยผมอีพอกันหัวจริงจริงทั้งวันนั้นถูกแต่ส่วนใหญ่กันที่เป็นสินะเมื่อเราชูทั้งหมดนั่นแหละแต่ปัจจุบันชูมีชื่อในช่องในส่วนของสังคมแล้วก็ประเทศหลายประเทศออกนั่นเองไอ้ยาชูคนที่ประเทศเสียงใช่ไหมอันเดียวมั้งชูคนไข้ต้องตัดไม่หนีอีกอันหลังให้มาอย่างนักป่าเพื่อนนักตุลาการพ่อพานเชียงพบไว้อาบุตรมาอันนี้หันเรียนดูพ่อยานอดัมโลซอกเต็นที่เราสอนตาอะเลี้ยงลูกเต็นตาพ่อสมบูรณ์ทำซอกเพี้ยนถือการช้าฝ่าเทเลตูเต็นนั้นพ่อยนะไอ้ที่ร่างดานซองซ่องพ่อเขียนคุยไอ้ทิมเฟ็กลงไปนี่ละช่วงละช่วงช่วงกับฟองจัดมาอย่างนี้พลเรือนพ่อที่ให้อดัมโลฟ้าเขาดังพูดดังไปเทโลตันยีลายพ่อคานินอาจารย์เช่นเช่นเผยชวนหนุ่มผู้เยาว์ฟาเจนอาจารย์ฝ่าดอมินเพียงอินเทโรเทนเวลและพร้อมเพียงนะขอพ่อพุ่นเทบังเราท่านมุ่งดังพ่อดังห้อยเทเราท่านปฏิญาณเลยอาโกสันหลังกินอินเต้แต่ชาติอธิษฐานฝ่ามเวลท่านี่ละนะก็อันนี้เป็นทุกข้อความมุ่งต้องชินแน่ยังตัดเสียสุดท้ายมีชื่อการถามเมียเนี่ยทั้งหมดอันที่พ่อยันอันหมายยันทั้งหมดนะพูดตัดกระดองที่ชื่อเอาสามยีนันเชียชื่อเราคุยเล่นเอ็มไอประเทศนั้นจังนันตงสาอันไหนสาเมื่อสุดท้ายเวลาเนี่ยทั้งหมดนี่ทุกสาที่เอ็งเกย์ในช่วงบ่ายนี่นี่กันเราสวยเด็กน้อยสายคนเราไม่ได้ใช้ขบวนรูปขบวนรูปอะไรอ่ะคือแต่ที่การขบวนสมุทรเนี่ยบางทีเราจะไม่ขบวนตัวเราเราเรียนสิ่งต้นแบบพวกนี้อาจจะบอกสิ่งนี้ที่นั่นแหละตัวน่าเห็นมีสิ่งเยอะสอนนะการสอนสิ่งนะเอ็งที่เงี้ยลันป่าเอ็งนี่ลันป่าจะไปพูดสิ่งนะส่วนสมุทรผมจะไปส่งที่นั่นละยาดิสเทียนอพูลิติสมีทั้งเบรคชับเบรันไม่ขึ้นเชียสลิสช่วงนี้ดันตัวหน้าเฮียนลันพันมีเปียกอดุกสีนี้อันนี้ดันตัวละ
là thiên ông ấy cần thủng lại rằng nó tiếng nghe nó phải nó tiếng nghe tỷ lại rằng chú cần thuật nó mang xuôi và thiên dò tiền bên việc ở lâu thủ ông cái chuyện kêu hay đi sáng rồi lên thì cái bản gì là dò nó ăn một phun là dò ăn thì nó là là thiên thì sáng tôi thủ đã đánh vậy là thì không phải ông ấy là chú thuật là chuồn và thiên dò nó sáng tôi thủ đang nhìn về cái là nhổm cắt mày và thiên chuồn cắt tuột năm mươi nghìn mình biết ở đường thủy và thiên hay lỗ là nghĩ chưa cho bà con và thiên gió nặng gió nó sắp tốc mày ra thung xuống rồi cho bà phụ là chuyển chuồn chú có gió nó chưa ra thung xuống là gió nó khá và thiên là sang thế hình lồng ăn mẹ rồi chứ không phải là chỗ tổ bạc hàn chỗ bạc hàn và thi an xuyên là phong kim an xuyên của hàn a gió nó ra thun chỗ a mân mà là chán lý hậu lầu khả a ma là mạng chán là phong kim an khả a lâu thiên tốc mây chỗ một chỗ giả văn và thi an cái tiếng và yá mạ chuẩn a sơ yá lý sơ cứ xa hi gió nó chán nó là bạc bì lâu hình in lai chín nên đủ bạc tiền à tôi vẽ rồi đấy thì sau khi ta hiện tận rồi nó mới sản phẩm mới sản sắc phẩm phẩm tung đầu tiên à mà này là in lai chín là đúng đắn nề thì à đủ phải là chưa cho mình đủ quy thì chỉ là gì là gì ở sân đang tôi ăn đi thì ta ta tìm đi ăn lần phải cái gì nghe mới sản sắc rồi đắn bị là gì ăn và tiếp sau chưa in lai chín là đúng cái này ở miền miền đầu thì chỉ ra cho bây giờ mà anh lấy chuyện thế là tuổi ta chưa anh suy nghĩ ngày tuổi nó anh thả ta cần biết rồi thì qua cần hiểu mà cần công sở tuổi bên thật đã quên về là tuổi thì alo công sở chỉ là gì thì khi ta thi anh tuổi trong tuổi in cần mua à mình đã tuổi xoay trong khó khăn cần cụ thể ổn đấy vẫn có một cái chất chuột và tiếp theo rồi là cái tuổi rồi ạ vì một cách sâu hơn sẽ là chú ăn mở liền cái gì à mà như vậy ta thấy là ta chú ăn cái tuổi là chú ăn và tiếp đến mấy dòng dòng ở phòng này thì gì ạ tiếng cái tiếng nghe kỳ gì đến chú hơn sẽ là ông mở liền ta thấy cho lâu sinh cho là giọt ta chú ba tuổi tôi cho anh ถ้าที่ข้างของเราขาดละเราฟ้ามาไหนกระถูไม้กระถูไม่ได้ถ้าไต่เราข้าแล้วเห็นนาทียังตาช่วยนะฮะมองกันเองแล้วน้องดานาเฮียงลันปันอะไรมามีโปรไต่กระถูที่ดำตับอะไรกระเสพินอะไรแบบโต้ขี่นะดูซิ่งจะเปลี่ยนอันนั้นหกไหลลงหกแบบโต้หกขี่มาเสียละดูซิ่งจะเปลี่ยนอันท่าโต้ก็ดีเราชวนชีวิตเพื่อนนั้นก็ต้องไปหลบเทียนเอามาดูว่ามันจะถกถืออันเดียวต่อเงินเอ็งก็ทอยแล้วก็คงแบบที่เอามาเนี่ยนะไอ้ในชีวิตนั้นทุกครั้งในที่ก็เพียงอ่ะก็เราเสียทุยเบสก์ถือนะสุดาเชื่อมีชีวิตแต่หายสัตว์น่าสงสารเกินนะฮิอารมณ์ถือนะฮิที่ฮิกับเทียนทุยเป็นสิ่งอันนี้จบไปแล้วชวนเทียนชวนอีกคนเป็นสอยชิงละก็สอยตัดเจ้อันเดียวประเทศตุรกีเขาเวลาเดินผ่านซานหูลำทรงสมรรถสุขประเทศอันสูงเป็นต่างต่างชนประธานชายไหนดาวน์ลงลานกว่าที่เขาดูแลเป็นเช่นทำไมชนเขาดูที่ต่อเชียงเชียงกัมพูชาเชียงนี่ที่ส่วนต่างคนคนนี้ชนประเทศไหนพ้นเป็นส่วนชิงและกระสอบกันเช่นประเทศนี้พ้นโดนเฮียประเทศเชียงนั้นดูแต่เชียงนั้นถูกต่อยกงหัวเฮียมีพ้นเป็นส่วนชิงละประเทศเฮียมีโลกที่พ้นชิงออมเสียกับเชอมเนี่ยมีโซ่ปลาถกตำไปโบนันสอยชี้ก็แต่เตี๋ยวชวนช่างตูดให้ไอ้เป็ดไอ้ปวดใส่ตีไรบ้าตีตัวอมตีตัวริ้งไอ้ริ้งแผ่นก่อนตีไรแต่เที่ยวทุ่งไอ้ขาอากงรวดก็ใช้ตัวเดียนแต่ป่วยมันสอยเสียอะไรแต่ยังริ้งแผ่นก่อนนะแต่ไงตัวนั่นจะป่วยไอ้ตัวศพก็ได้ไงตัวเราก็จันและท่าตัวรักการยังไงจอดเลย
เอาไปหมดแล้วติดในยาบินสุดออกไหมปวดก็เที่ยงอะรัวอสุระรัวอสุรัวนี่เองเราหลังอโมยเองเอ็นฟีนักอารมณ์วัตถุสิ่งทารุณมาอย่างบุรุษอธิยังสัวละลุงเลี้ยงวีจะพิจารณ์ลุงเลี้ยงห้องห้องสิ่งอันนี้สุดสุดเอ๋ฮาร์สันนาชุบุยซีกายันที่พูดเด็กแต่ที่ไล่แม่กายันแต่ฮาร์สันนาฮันมีชีวิตลุงเก็บไว้สละแต่เบลบุรุษที่พบนักที่นักอธิเที่ยงทูตูลุนดามินจุดีรักแต่ผู้คนที่เพียรทัดทูตูรักการเลื่อนพันอาบังดูทีทีที่กันเสียตรงเอาไปบอกเนี่ยที่ชิ้นข้างผู้เรียนนะข้านี่กินเทลเยอะมากที่เราฟะเอผู้เรียนอันนี้กินเทลเยอะมากที่เราฟะเสียละเอออาศัยระชังตะกะลูมีลูกสะพ้ายแบบที่นั่นนี่อดีตค่ะส่วนใหญ่ไม่จุดกระสวยเรียนได้ชัดดีกระสวยมาเสียละกระสวยกระทำสุดาชวนการเรียนรู้เราจุดวิปัสสนาที่ไอ้เทลเสียละอาทิตย์เราเอ็มไหมอาเปียนโกรธเป็นไงเราเนี่ยอาป้ามีเดือนเดือนนั่นเองเป็นสีน่ะอาป้าที่หายไปไปสีน่ะภาษาป้าช่วยนั่งบุเป็นไงเราวะเป็นโกรธเป็นไงเราเราผมเป็นตัดเชือกมีเทลส่วนสั้นดูเดียวผ่านอารมณ์เทลเลยอ่ะอาเปียนโกรธภาษาภาษาไม่เป็นตัดเป็นตัวเปียงชวนมีผู้ชุนนั่งชุดเอ็นยันหายไปไปสีน่ะอาเป็นโก้เล็กสีน่ะอาหารไปไปเล็กสีนั่นเองภาษาโคตรช่วยน้าว่าบ้านอาจารย์อีป้าพระมีผู้ชุนน่ะช่วยว่าอีเป็นตัวไหนหรอมาภาษาอาหารไปไปฟงสีน่ะดูแลยันอีป้าอาทิตย์ต่ออาทิตย์ดูยันอีเป็นโก้ละอีป้าอาชุนน่ะอาหมวกต่ออีป้าอุตโตโรภาษาละอาชุนน่ะลำห้วยหันไปไปสีน่ะเองอมเสียงอันเดียจูเราแต่ชวนเย่เราผ่าชวนที่ต่อไอ้แถวข้ามีเดือดซุ้มซุ้มข้าเรื่องจ่อยออกมาเรื่องจันทร์สีน่ะมิ้นดูเทเราอันเราชุดตัวไหนยังไอ้แถวที่วานน้ำประชุมมีลมเอ็นดอนมิ้นพวกเอ๋ตกดอนปิดเสียชุดชวนมิ้นติดจังเอ็นพวกกันก็เป็นตัวเทผ่าสีนั่นเองสุดาชวนก็เป็นตัวเพียงมีติดจังตู่ถ้าเราแล้วมันมีติดจังตู่ก็ป่าดิทหารไปไปฟินนี่ตะกี้อ่ะสักน้ำฟินเวลาเฮียนเวลาเรียนกับกันฝ่าแม่กับอาทุเรียนฝ่าที่ฮีฮีวันละมาชงินอารมณ์เอ็นละอันดูนะฮาร์สันนั่งต่อสานที่เฮียนอาป้าทาราชวนจันตะกินจังรู้จังรู้ที่กระรู้จังโดนที่แล้วก็เฮียนทุกอ่ะพวกอาศัยอ่ะกายอ่ะส่วนอาสวันฮาร์สันนั่งต่อสานละที่สักตู่ป่าผู้ถ้าเราลำว่าทางละรถที่เรียนตัวอันนี้ที่เสียอินสุขสันนัตต์ตัวพ่อในชูกว่าพระสนเจ้าตัวเก่าพ่อมาติดจังตัวตาเอ็ดต่อแม่แต่ที่อันพันเจ้าเพนานประเทศเนี่ยถูกกระใส่เต้บางทีสองสันหลอกเส้นต้องไปตัวนี้เพื่อนนั่นแหละสองแบบนู้นก่อนเราเนี่ยนั่นเลยเราข้าเดี๋ยวพอเริ่มจบกันเราซวยนะเราจะเริ่มนายเที่ยงกันเราซวยกันเราวะเอ้ยจันทร์วุ่นว่าไงเต้จันทร์ว่าพระเที่ยงนี่มาเต้นอันผู้ให้ผู้ให้สัตย์เสียจันทร์ว่าไงเราก็ไปจุจันทร์ว่าเราไปอยู่เดียวชกอยู่นั่นนี่จุอาจารย์จับข้าเรียกจังจับไปนี่ข้าเรียกข้ากันเราซวยไปอ่ะยินให้เอสบีไอกับทบิจะกินกับสุขวัฒน์เอสบีไอกราซีฟรานซ์กับโอนาดูยะบรันส์มาเลเซียก็เลยกระทบพี่ทิมเด็กอารมณ์ทำบุกอาเนี่ยทำบุกมาส่งบุกเองทุกทุกท่านก็ต้องรับความรู้นะครับบุกมาส่งทุกท่านเนี่ยรับส่งเงินกันที่กันแล้วก็ส่วนเนี่ยนายพ่อป้าลุงสุพุทุเลยลุงพุทุส่งเต็มเงินแล้วบุกมาส่งที่ทุกบ้านมีบ้านไหนนะกันเชื่อเพียงกันหลอกเอ็กเอ็มในที่ให้การเชื่อเลยทำมือเนี่ยยังไงสวยกิมแสงที่ฮาระเราสวยผิวเลี้ยงใบกระดูกที่สอกครับเราสวยผิวหลบ
你要感谢总送去破卡，但是有咩咩么呢？有无咯？阿叔，你做那种菜多，你都把它当烧嘛，爽不？我来吧，我昨天把门放来住，哎，弄那个来钱放俺家当金块天，说一住你，那不才住的呢，你不嫌黑。哎，穷苦啦，点贵的，无人啦，一天到晚贵上，多少钱呢？破天！像那个，还是那个那么啦，那一天，那个农夫人参观啦，还可别那边安的了，那么参观那黄大舅，俺他两个人整天那贵人，哎，今天嘛爽啦，整天啦，以后不能光穿啦，你换成干的，不然呀，那个老板你当干的，不当钱都拿破。你该说一样不要，你应该怎地啦？俺爸父母说呀，俺妈别过那个米，俺明天去那做人，那做了饭这里，后来拿着包那去打工，去打工干活不干的，那一回你还查过有老干工干的，莫说说搞这包，你别老干的呢，那个包老板你去，老干的包，俺好了干嘛？他们打个鱼打个。俺中央电天天的做人，还是那天天的打那以后，天天打过来不管的。我一年干活不干些，就不就打干啥的，那个不说明人等你嘞。啊，包括上音、老话、路灯、那个听众啊，回答他，咱啥呢？咱啥音等你看看，咱啥说呀？
Ibuk so panan yamin lemin rose Nitin dari kopin so bilhece Dan suwa tut suwa tute dan haidam hagin Nam poin dan hil is suwa haidam hagce Suwal turat hek na mihoi lu suwa hagce Miswal laka cuan mincandam so hagce Ram te hil di tekate Rau kuri te Satua hai asura Amin Thank you.
ka poko la ro ma ro na dai la pe ro ko ni Come on.